ভাই, আও রে। Hello, hello. ও, ছোট মিয়া নি রে ভাই? ওই রে ভাই, আর ভালা কিতা ভাই, পানি উঠি গেছে বে। ওই যে ঘন্টার ইয়ত আটুর উপরে, আটুর উপরে, আর 4-6 আঙ্গুল উপরে, ঘরর ভিতরে, ঘরর ভিতরে ভিটা। ফেক অই গেছে রে ভাই, বুঝছো না নি? ও, উঠছি তো, স্কুলো উঠছি। স্কুলর ভিতরে জাগা নাই, মানষে আগে জুড়িলিছে, রাত্রে গেছে গি মানুষ, ওখানো গিয়া জুড়িগেলিছে, বুঝছত নি? বারিন্দাত আছি, বারিন্দাত আছি। অসুবিধা কিতা রে ভাই, অসুবিধা বুঝোস না নি, বন্যা পানি হামাই গেলে রে ভাই, কত নমুনার অসুবিধা, গরু বাছুর লইয়া তো, তারপরে তিনটা আঁশে ডিম দিত, কুনবাদি কার বাড়িত গিয়া উঠছে, আল্লাহ মালুম, বুঝছত না নি? তোরে অউ সময় তো কইছলাম না নি, ঘরর যে অবস্থা ভালা না রে ভাই, কন্ডিশন ভালা না, বুঝছত না নি? অউ সময় আমি যোগাযোগ করলাম না তুমার লগে, তুমি বিজি মানুষ রে বাবা, ভাই, এর লাগি কইলাম, তে ঘর আর একটু বড় অই যাউক, একবারে ঠিক করি দিবায়নে, বুঝছো নি? তোর বাসাত আইতাম নি? আছে, বুঝবো, আছে ভাই, ও ভাই, আছে। না, তোর ভাবি আইছইন ওখানটা। ওই, বাসাত আইতাম। আচ্ছা, কইরে যখন রে ভাই, আইমুনে। আইমুনে, ওই, ওই। আর টেকা আনিয়া রাখি দিমু আমার গেছে। পানি কমলে, অখন মিস্ত্রি উস্ত্রি পাইতে অয়, পানি কমলে কাম করাইতাম গো। হয়, হয়। এস কি গেছে, ঘর এস কি গেছে। ঘর ওলা তেছাগুনি অই গেছে। দরাদর ফুরে আর লতি ফুরে না নি, ওলা কাইত অই গেছে। আগে তো খাড়া আছিল। আচ্ছা যাও, আইমুনে। আর থাকতাম, উঠতাম পারতাম না রে ভাই, থাকিয়া। আচ্ছা, আই, আগে আই। তুই থাক, তুই, ইটা তো আগে জিকা করছি না, অখন জিকা করি এলাম। ইয়া মাবুদ জানে চড়, না বে, তোরে না, তোর ভাবিয়ে কইরা তোরে জিকা করতাম, বালা আছত নি? তুই তো বালা আছত রে বাবা ভাই, তোরে ইখানে আর জিকা করা লাগে নি, বুঝছত নি? ও দেখো জান রে বাবা ভাই, কাপড় চোপড় আনিয়া কিতা করতাম? বন্যা পর্যন্ত থাকতাম, তোরও হরি, তুমরারও, তা বুঝছি, ঘর খালি আছে রুম। আচ্ছা, আইমুনে, যাও, বালা থাকিও রে ভাই। ও, ওয়ালাইকুম সালাম। ফোন দিছে, পানির খবর লই, কইছি, হাছা যেখানো খানো কইছি। কিতা করমু, যাইমু গি? যাইমু গি? থাকমুনে কয়েকদিন। এই, এই! ও হেজার বলা। গুজরি যাই গো ভাই। জান না, ওয়াল আছে, ওয়াল আছে, ওয়াল আছে। যখন ইগু গরু বেচিলিমু। কেন গো বেচতা? গরু বেচি ঘর ঠিক করতে নানি? ও, অনো কইলা ছোট ভাই টেকা দিবা। ওই, ওই, কেন গরু বেচতাম কিতা? না, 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 থাকবো, কষ্ট মষ্ট করি রাখি দিই। ওই, ওই। আর আচ্ছা। তে, দিতাম না নি? ইখানো থাকা লাগবো তো কয়দিনে কইলো। থাকতাম। ও। থাকমু কিলাখান গো? এমনে তুমার ভাইর বউয়ে আর তুমার যে মা ওই, তাইন আমরারে দেখতে পারইন না। দূর, তারা দেখতে পারলো আর না পারলো কিতা। আমার ভাই বিল্ডিং, আমার ভাই রুজি খাইরা, তাইন পাড় উড়ে পাও তুলিয়া, তিন না 13। আর আমি অইলাম আপন ভাই, আর আপন ভাবি। আও। ইয়াসিন, গাড়ি ইয়াসিন। না, ও এসি খাট, আচ্ছা, আচ্ছা, এসি গাড়ি তো, ওই, ঠিক আছে, ঠিক আছে। বি, বি দুইওটা লইছ, তাই বি আর সি। আচ্ছা, ভালা করছো। কোন সময় দিছ? সর্বনাশ করি দিছে। যেমন আমায়, এমন আমার নাতিন জামাই। তোরে বাংলা, ও ভাই, আমার কথা হুন আগে, বাদে তুই মাত। তোরে আমি বাংলা কইতাম না, ইংলিশ কইতাম, আমি কইতাম তুই কাইলকুর দিনর টিকিট কাটতে, কালকে সকাল 10টার টিকিট কাটতে। সকাল 10টাত আমরা উঠলে আমরা তো 4টা 5টার সময় গিয়া পৌঁছি যাইতাম, 4টা 5টার ভিতরে যাইতাম। আমার তো দরকার অইলো কালকে বে। 5 মিনিটও দরকার আমার, 5 মিনিটও দরকার লাগে, আমি নিজেও পৌঁছি দেওয়া লাগে, একটা সিগনেচার দিতাম। তুই, অখন তুই যে আজকে টিকিট কাটলে, কোন আখলে কাটলে আমার কথা? আজকের টিকিটে যদি আমরা যাই, একটা খরচ বাড়তি লাগে না? হিনো গিয়া হোস্টেলো রুম লইতে অইবো, টাকা খানি আরো কত খরচ। আচ্ছা, যাই হোক, খরচ লাগবে, তুই কইলে খরচ ডরাই এটা কই না, এটা সময়র তো একটা ব্যাপার স্যাপার আছে। তখন তো আর টিকিট ক্যান্সেল করা যাইতো না, কাটি দিছো তো কাটি দিছো। কয়টার সময় যাইতে হয়? আচ্ছা, আচ্ছা, তা কিতা করবো, 12 মিনিট। আমি 1 ঘন্টা আগে আইলাম, আমি কদমতলি আইলাম 1 ঘন্টা আগে, তুই রেডি থাকিস, রাখ। ওকে। সর্বনাশ। আইজ যে রওনা অইতাম, ভাইসাব এখন তো কইছিলাম বাসাত আইতাম। সর্বনাশ। ভাইসাবরে যে কইলাম আইতাম? তাইন আইয়া যদি আমারে পাইন, তো তাইন আরো লাগি যাবে আছে না। আর ই যে দুই চিজ, আমার বউ আর হরি, এনতানোর আতো যদি আমানত দিয়া দাও, ইনে কিয়ামত করি দিবা। এনতানোর আতো কোন ভরসায় দিয়া দিতা? আমার ভাই পানির মাঝে ভাসাই, বন্যায় লইয়া গেছে গি বাড়ি ঘরো, ঘরো আটু পানি। ই বেটা খাইতো কিলা, ফিনতো কিলা, আমার বাসু। দুরু, আমারও বড় ভুল। ব্যাংক ব্যালেন্সো টেকা থওয়া আসলে ঠিক নায়। সবসময় আমার গেছে লাগে, পকেটো লইয়া আটকায়। যে যে সময় খুঁজে দিলে এই পকেটো এনে করে দাও। এমন এক সময় তাইন আমার আগে দিয়ে করছইন, পকেটো দিতাম পারলাম না। না, দিয়েছইন যে শক্ত করে টাইট করিয়া দেওয়া লাগে। যেমন হরি এমন বউ। কসম কিতা দেওয়া লাগে। এটা তোমরা আল্লাহর দুয়াই, খোদার দুয়াই। তোমরা দুইওখান পাও ধরছি আমি। তোমরা আমার ভাইর টেকাগুন ঠগিয়া খাইও না, আমার ভাইরে টেকাগুন দিলে। কসম কিতা দিয়া দিয়া যায়। কিতা করতাম, ডাক দিতাম নি। দিলে, আল্লাহ ভরসা। এরে, কই গেলা? সুমি? আইয়া। ও ভাই, আও ভাই। একবার যাই, যাই, যদি কিতা অইছে? আম্মা, ডাকলাম আমার বউরে, আপনে দেখি লগে। ও বাবা, সুমির লগে আলাপ করতায়, সুমিরে ডাকিয়া আনছো। সুমির লগে যেতা আলাপ করবায় রে পুত, সুমিয়ে তো আমারে গিয়া কইবো, তে একবারে হুনিলাই। ও, একবারে হুনিলাই। আচ্ছা, তে বউ। আম্মা বউ। আম্মা, আম্মা, আমি আজকে বিকালে জরুরি যাওয়া লাগে ঢাকা, না গেলেও অয় না। ও বাবা, ঢাকা, চিটাগাং, কুমিল্লা, যেনো ইচ্ছা অনো যাও বা, মার দোয়া আছে, চিন্তা করিও না, আমি তো আছি। না, আপনে আছইন, ইখান তো আর বুঝরাম আম্মা, আপনে তো আর থাকবা ইনশাআল্লাহ। অখন আমি অখান লাগিউ ডাকছি যে আমি ঢাকাত গেলে কি আমরার বাসাত কিছু মেহমান আইবা। আমরার বাসাত মেহমান আইতা? ওই। এখন তো মেহমান আওয়ার মতো কেউ আমি দেখরাম না। যা আমার ভাই আর ভাবি আছলা, মাঝে মাঝে আইতা যাইতা, ঠিক আছে। এখন তো তারা বিদেশ, এখন আর কে আইতো মেহমান? আমার তো জানা মতে মেহমান কেউ নাই। হায় রে বাবা, তুমার ভাই আর ভাবি বিদেশ। ও। আমার ভাই আর ভাবি তো বিদেশ না, এরা তো দেশো। ইয়াল্লা, এরা মেহমান নি? এরারে তুমি মেহমান কইরায় নি? ও, এরা মেহমান না। আচ্ছা, তুমি যাও বাবা। এরারে তুমি যাও বাবা, মেহমান বাবা আর জেঠা বাবা। তারা আইবা। বুঝছো না? ও বাবা, ডাকিয়া কান্দো বুঝা তুলিও না। আম্মা, লাগে যেমন আপনে কিতা একটা ইঙ্গিত মাররা আম্মা। আমি বুঝিয়া বুঝতাম পারলাম না। আমারে একটু বুঝাইয়া কইলে ভালা অইবো। হুনো চাইন বুঝদার ফুয়ার মা। ও বা, তুমি কুনতা বুঝো না নি? এ সুমি, তুই কুনতা মাতস না কেনে বেটি? আমি ইনো কিতা মাততাম আম্মা, হে? আমি মাতলেও তো কইবা আমি বেয়াদব। ইনো মাইর একটা অই যাইবো। দরকার নাই আমার কুনু কিছু মাতার। আম্মা, হুনছইন নি আম্মা? আমার ভাইর নাম হুনা মাত্র নায়। আমার ভাই আইবা হুনা মাত্র তান রূপ পাল্টি গেছে। তান চেহারা ছবি সবটা চেঞ্জ অই গেছে। কথাবার্তা পরিবর্তন অই গেছে আম্মা। তাইন কিন্তু রীতিমতো আমার একরকম এক তেরেট মারি দিছইন, হুমকি মারি দিছইন। বুঝছইন নি? আচ্ছা রে বা, ইতা বাদ দেও। আর কিতা কইতায় অখানতা কইলাও। আমি আর কইমু কিতা? আমরা তো দুই ভাই, ও দুই ভাই ছাড়া আর তো কেউ নাই। ও আমার এক ভাই। ও ভাই যে আইবা বাসায়, ভাইর লগে কিন্তু ভাবি আওয়ার সম্ভাবনা আছে। ভাবি আইতা পারে। তে ভাবি আর ভাই আইলে কিন্তু জানো আম্মা, আদর যত্নর কমতি জানো অয় না। ইটা আমার একটা অনুরোধ থাকবো আপনারার গেছে। আপনারা যতটুকু পারবা আদর যত্ন করবা। যদি কুনতা ঘরো শর্ট থাকে, আমারে কইয়া দিবা, আমি পাঠাই। আমারে কিতা জানো তুমার কামর বেটি মনো অয় নি? যে অর্ডার দিয়া দিয়া যাইরা, তারা আইলে আমি তারার সেবা যত্ন করতাম। বাপ রে বাপ, কি মেহমান আইরা, তারার আমি সেবা যত্ন করতাম। আম্মা, এখন কউক্কা চাইন, কিতা কইতাম? আমার ভাই কিতা হামেশা আইবো? আটে চাইরে একদিন আইরা, একটা বিপদর মাঝে পড়ছইন, একটা সমস্যা। কিতা বিপদো পড়ছইন? কিতা অইছে? মরি গেছইন নি ঠাডা পড়িয়া? কিতা অইছে? বিপদটা হুনছি না। ইয়া মাবুদ, সারা সিলেটবাসী বিপদর মাঝে আম্মা। তাইন কিতা দুনিয়ার খবর? কিতা বিপদ? আস্তা দুনিয়াই নেড়িয়ে বন্যায়, বন্যায়। ইটা তো দেখরাম। নিউজো তো দেখরাম, বন্যায় ভাসিরা সারা সপ্তাহ। অখন আমরা কিতা করতাম? আমরার ঘরো কিতা পানি উঠি গেছে? তুমি যে বাটে টেনশন কররায়, কিতা অইছে? আমার ভাইর ঘরো পানি উঠছে, তে আমার ঘরো পানি উঠছে না নি? ও মাই গড, আম্মা দেখরায় নি? ভাইর লাগি কিতা থোয়া? এ বেটি, ভাইর লাগি হুয়াক থাকবো না নি? ইতা কিতা মাতরে তুই, আবুল তাবুল? ও দামান বেটা, তুমি কও। না, ও কথা কইরাম আম্মা, বাড়ির ঘরে দুয়ারে পানি অই গেছে, এলাকার প্রত্যেকটা মানুষর ঘরে দুয়ারে পানি, মানুষ চলাফেরা করতে পারে না, কাম কাজ ঠিক মতো করতে পারে না, এরা খাইবো ফিনবো কিলাখান কউক্কা চাইন। ও ভাইসাবরে কইছলাম যেন একবার আইতা। ও, তুমি কইছো করি তারা গাট্টি উট্টি গুল করি লইয়া আইরা একবারে থাকার লাগি, নায় নি? হায় রে বাবা, তারা তো থাকার লাগি আইরা না, তারা তো আইরা সাময়িক সময় লাগি, আবার তো যাইবা গিলো। থাকার লাগি আইরা না, তে কিতা লাগি আইরা? ই পানি হাতরাই আওয়ার দরকারটা কিতা? কোন কারণে আইরা? লা, কউক্কা চাইন আম্মা, কুনতা বুঝার আগে না। আস্তা বাড়ি লইলে মাথা মাঝে। বুঝছো? বাসার বিল্ডিং উল্ডিং এ ঢালাই উড়াই। এরে আমার এমনেও টেনশনে ভালা লাগে না। কও কিতা লাগে, এরে আমার ইতা মানুষর এমনেও ভালা লাগে না। তুমি জানো না, আমি তোমার ভাই ভাবি আইলে আমার ঘরো আমি টিকতাম পারি না। অউ সমস্যা, অউ সমস্যা, ঘর নোংরা করিলাইন, চিল্লাচিল্লি করইন, চিল্লাইয়া মাতইন, লাউড়ি মাতইন, ইতা আমি সহ্য করতাম পারি না। প্লিজ, তুমি আমার কথা রাখো। তারা আইবো, 5-10 মিনিট থাকবো, তারারে থুড়া খাওয়াইবো, খাওয়াইয়া তুমি বিদায় খান দিলে। তুমি যেখান কইতাম চাই, অখান। কও। আমি টেকা কালকে কত কইয়া নিছিলাম? কালকে অউ তো 70,000 দিছলায়। 70,000 টেকা। অয়। অন্তরে তুমি 60,000 টেকা ভাই হিসাবে দিলে। বুঝছি না, আবার কও, কিতা করতাম? 60,000 টেকা ভাই হিসাবে দিবা। তোমার ভাই হিসাবে দিলাইতাম? ওই, 60,000। 60,000। ও সোনার মাইগো আম্মা, টেকাও আছে মাত্র 70,000। অন থাকি তোমার ভাইরে আমি 60,000 টেকা দিলে মাত্র 10,000 আমার ঘরো রাখতাম নি? আমার ঘরো কোনো টেকা পয়সা রাখতো না? বন্যার সময় যদি আমার ঘরো পানি উঠে আমি কিতা করবো? এ সুমি, তুই ইতা করে কেনে? বেটার ভাইরে বেটায় টেকা দিতা না। ই বিপদো যদি বেটায় বেটার ভাইরে হেল্প না করইন, তে বেহিসাবি অই যায় না। তুই ইতা কিতা তোর মাত মাত? আম্মা, ও তাইলে কি 60,000 টেকা দিলাইতাম? এই 5-10 হাজার টেকা দিলে মানা যায়। বেটায় যদি দিলাইতা চাইন, সারাও দিল। ও তাইলে কি 60,000 টেকা দিলাইতাম? ঠিক আছে, বন্যার সময় বিপদো পড়ছইন, সাহায্য করতা, 5-10 হাজার টেকা দিলেও তো অই যায়। 60,000 টেকা দিলে কোন বিবেকে দিলাইতা? বিয়াক্কালর লাখান ঘুমাই মাতিস না। 60,000 টেকা বেটা দেন, 60 লাখ তো আর দেন না। জি অয় আম্মা, দেখো কাছে। অগু 60,000 টেকা, 60,000 টেকার কুনু মূল্য আছে? 60,000 টেকা লইয়া যদি ভুসি মালর দোকানো খাওয়া নাই, পিয়াজ মরিচ তেল কিনতে টেকা যায় 60,000। হাছা কথা তো কইরা দামান বেটায়। ও বা দামান বেটা, তুমি চিন্তা করিও না। যদি তোমার ভাই আইন, ইতা আমি দেখমু, তুমি নিশ্চিন্তে যাও রে বাবা। আম্মা, ও মনর মাঝে শান্তি পাইলাম। আপনে যে অউ কথাখান কইছইন না নি আম্মা, আমি মনে করলাম আমার মায়, আমার মায় মানে ই দায়িত্বটা নিছে। আম্মা, তে আমি এখন রেডি অই যাই, আমি আচ্ছা, রওনা অইছি। আচ্ছা রে, যাও, আল্লাহ হাওলা করিয়া বারো। ইয়া। আম্মা, আমি কুনতা বুঝলাম না। তুমি দেখি পারমিশন দিলাইলা তানরে, টেকা দিলাইতা। ঝামেলা মানে। সব রাস্তা এক লাখান, এক সাইডর রাস্তা বানাইছে। পুর খারাপ, পুর খারাপে বানাইছে। একটা রাস্তা ছোট দিত, একটা তেড়া দিত, একটা বেঁকা দিত, তো না বুঝতে সুবিধা অইতো। ও কোন বাড়িতে? আমি জানি কিতা? আমারে জিকার করো কিতার লাগি? আমি বেটি কিতা টাউনো থাকি নি? বুঝছি তো, টাউনো থাকো না, গাঁওত থাকো। অখন এরে, আমার মনে অয় কিতা জানো নি? অউ যে মোড় লইয়া আইছি না নি, অউ মোড়র যে হবায় দিছে না নি, আম গাছুলির একটা বাড়ির ভিতরে, অবায়দি মনে অয় রাস্তা। 2 ঘন্টা, 2 ঘন্টা তুমার করে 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 আটলাম। একবার পিছেদি গিয়া উঠিয়া কও ফালাইয়া আইছি, ফালাইয়া যাও পিছেদি। আবার একটু পিছেদি গেলায় তো উঠিয়া কও না বে, করেদি আছলো। আয় এ আবার মাইলে নরি, অত জবরি বুইটা বাস কিতা লাগি? অত জবরি বুইটা বাইরে কিতা লাগি? আমার পাও বিষ করের, হ্যাঁ। আমি কিতা চিনি নি? তোর খালি পাও বেদনা, আমার কোমরো পাও সকলখানো বেদনা করে, বুঝছো নি? তুমি তো কতবার আইছো, আইছো না নি? তুমি ঠিক করি ঠারও করতে পারো না। ও ভাই, মাইকে যে বড় কুত্তা, ইবায় আইতাম না। দরকার ঘুরাইয়া হবায়দি যাইবো, ইবায় আইতাম না। কুত্তা। হবায়দি যে ঘুরাইয়া কুনবায়দি যাই? মারছে নাভির মাঝে একবার। এই, অউ রাস্তাবাদি মনো করি, আমার নাড়ে টানে রে, অবায়দি অইবো। অউ দেখ, দেখছইন? ও হুনো মা, নাড়ে বুঝি টান মারছে। এরে হুনো, নাড়ের টানে নানি বাসা তুকাইয়া পাইতায় না। এ বেকলর লাখান নানি অবায়দি অবায়দি চক্কর না দিয়া কেউরে জিকাও। জিকাইয়া দেখো, ভাইর নাম কও, ছোট ভাইর নাম কও, নাম কইলে তো অই যায়। না বে, জিকা করতাম কুথায়? পুরা ঠিকানা তো মুখস্থ আছে। ঠিকানা কই? 102 নম্বর রোড, 7 নম্বর বাসা। অউ তো ঠিকানা। আর যে স্যারে জিকা করতাম, যে স্যারে জিকা করলে কিতা মনো করবো? ও গাঁও থাকি আইছে ফগা, হে হাইজেক করি নিতো কি নায় নি? হাইজেক যে করতো, তুমার কিতা আছে, হ্যাঁ? কিতা আছে? আছে তো ব্যাগর মধ্যে একটা লুঙ্গি আর আমার দুইটা কাপড়। আর কিতা আছে? তোর ফাই তোর মাতুস কিতার লাগি? আর ব্যালেন্স ছাড়া মোবাইল একটা আছে। 300, 350 টেকার মোবাইল লইয়া বাহাদুরি। ইগু নগি, ইগু থাকিয়া কিতা অইতো? তুই 350 টেকা, 300 টেকার মোবাইল আমারে কুতা দিবি? এই, এক কাজ করি, ইবায় না, করেদি। এ, করেদি না, করেদি। করেদি বউত আটা আটছি, আর আটতাম পারতাম না। এখন যা তার সামনে দিয়া আটবো। এই ফুয়া, এই ফুয়া, এই, তুই ওই এলাকার নি? এই ফুয়া কিতা? ফুয়া কে? দাড়ি চাই গেছে, উঠি গেছে, লাগে হে বেটা বনি গেছে। তোর, আপনার, তোমার বাড়ি কানো? ইয়াল, তে? ইলাখান মাতরা কিতা? হ্যাঁ, ভাই, হ্যাঁ, ভুল অই গেছে। আর আসলে তাইন ইলাখানও মাতইন। হ্যাঁ, আমরা একটা বিপদো পড়িয়া অউ টাউনো আইছি। ওই, ওই, 102 নম্বর রোড আর 7 নম্বর বাসা। চিনো নি? 102 নম্বর রোড। ওই, ওই। অত রোড কে কে বানাইছে, ভাই? বড় কৈফত তো ভাই, এগুলো বড় ফেসবুক ভাই। বালা। অত রোড তো ইনো তো থাকার কথা না। ও, সে 7 নম্বর রোড। তোমার কোনো জায়গাত ভুল অইরো গো। ইনো 7 নম্বর রোড। 7 নম্বর। 102, ওহো, না, ওই বুঝছি। তে 7 নম্বর রোড, 7, ওই এক কত? বুঝছি, 7 নম্বর রোড, 102 নম্বর বাসা। ও বাইদি আছে, ছোট মিয়ার বাসা। ওই, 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 ছোট মিয়ার বাসা, আমার আপনা ভাই, আপনা ভাই, ও তো, তোর বাড়ি কি তোর? অনো নি, কান্দাত নি? তো, আপনার বাড়ি? ইলা মাতাইরা কিতা ভাই? বুঝছি, টাউনর মানুষ। আপনার বাড়ি কান্দাত, বুঝছি, বুঝছি, চিনছি অখন। ছোট মিয়ার ভাই তুমি না নি? ওই, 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 ওই। ব্যবহার ঠিক করো। কার? তোমার। আমার ব্যবহার কিতা জানি? এই, এই, আমার ব্যবহার কিতা জানি? তুই আমার ব্যবহার দেখে যা। কি একবারে তাই জোর বলি গেছেন দিব? এ টাউনর গুন্ডা নি তুমি? তুমি টাউনর গুন্ডা অইলে আমি অইলাম কি গাঁওর গুন্ডা? আরে, মজর। তুমি না নি, আমার কথা হুনো, আমার কথা হুনো। ইতার লগে চাকরি থাকে না নি? ইলো নে। খালি বয়সে বড় দেখিয়া এখনো তোমার শরীরে আত তুলছে না। আর নাইলে তোমার অনো কুবাইলো না ফালাইয়া। ভাই, কই যে ফাল মারি না নি, একবার ফুস করি পড়ছিলাম, এর মাঝে তিনটা সিলাই না। না রে বাবা। ও বইয়া আমার সারা দিনে মারি দিতাম, বাসা তো। কি বাসা? ওকে। কত চক্কর দিলাম না আমরা, হ্যাঁ? ওই ও। ও দেখে। একটা বার তুমি চিনলায়? তুমি চিনলে না? আমি লাগে আইছি। না, আমি কেন থাকি? বুঝছি, কারা রাখছি, কারা রাখছি? ইয়া মাবুদ, রাস্তারে জানি লাগে সেপ্টা করিলিছে, গাড়ি গিয়া সেপ্টা করিয়া জানি রাস্তার সাইজ বেশ কম অই গেছে বা শুনা। হি আগে ছোট আছিল, রাজা গিলো লাখান, ওর মতো মোটা রাস্তা বানাইছে, বুঝতাম কি না। আর ওই যে রং টং দিছে না নি তারা, এর লাগি তো বুঝা গেছে না, রং দিলিছে তো। ই বেটা ইগু কে? কে কোন নাতি? ইগু তো চকিদার। গর্দ ঘুষ, গর্দ ঘুষ, খালি খার আর কিলা ঘুমাতে পারেনি। এখন কোন গু হামায় কইতে পারতো না। চিন্তা করো, মনে করছে রাইত 3টা, 3টার সময়, 4টার সময় ঘুমারে। ওলা লাগে, খরা ফর খরা। এ, কি করে? এ? চুর না কিতা? চুর নিবে, এ? ইয়া আল্লাহ মাবুদ, আরক বেটা রে। ইগু তুমি দরজা হরাইতা, আস্তে ধীরে হরাইতা। জোয়ান বেটা যে ফালাই দিছো নু। আমি ফালাইলাম কই, তুমি নু ফালাইলা। তো মিছা মাতিস না। হারা মিছা মাতে, গরম মিছা মাতে, বারা মিছা মাতে। আচ্ছা, দুষে বাদ দাও। দেখো, কোন আপনি দুখ পাইছইন নি? দুখ পাইছইন নি? দুখ পাইছি না আবার কিতা করে? এই, তোমরা কি বন্ধু? তোমরা কি বন্ধু? তোমরার যন্ত্রণায় রাইত পুয়াইয়া আনলে ঘুমাইতাম পারি না শান্তি মতে। মালিকে কইছে রে তোমারে আমি ঘুমাইতে? মালিকে ঘুমাইবার লাগি কেন? ও ভাই, হুনো, মালিকে কউক আর না কউক, ইটা অইলো গি আমার ব্যাপার। কথা অইছে কিতা বুঝছো নি? সায় সাহায্য এখানে কুন্তানে সুজা একবারে যাইতো বাড়ি। কার সাহায্য? হুম? কার সাহায্য? ই মালিকের সাহায্য দিত না। আমরা কিতা সাহায্য লাগি? তো কিতা লাগে? এই ওরা আবার গেট লাগে, এই ওরা। এই, ওই, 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 এই, ওই। আমার সেটা ছিল, এই বেসাই। ও ভাই, বারো। বারো। কিতা? তার ব্যবহার তো বিলাতি কুত্তা থেকে আরো খারাপ। গেউ গেউ যে শুরু করছে, বন্ধ করতে পারি কোন না। কিলাখান মাতে, মাতে। হে কিলাখান মাতে তি? হে? এই খাই, তুই তো খাই ডরাই ডরাই চলিও না চাই। কিতা কইলি? বিলাতি কুত্তা আমি? এই, তুই কি ঘুরে? আর কি আনতে গেছত? বারো এখান থেকে। বারো, বারো। আমার পরিচয়টা দেও না আমি। আমি কে? ই বাড়ির মালিক কে? ই বাড়ির মালিক তো লেগে ছোট মিয়া। ও তানোর বড় ভাই তাই? তানোর বড় ভাই। না তো, ইলা লাগে না। দৌড় মাররায় না নি ভাই, বাসা তো নাই তাই, দৌড় মাররায়। হ্যাঁ? বারো রে, বারো কি? ইতা কত বুঝছো না, আই না, এখন কিতা? ছোট মিয়ার বড় ভাই আমি, ছোট মিয়ার ছোট ভাই আমি। আমার মোবাইলো ব্যালেন্স নাই। বারো। তোর মোবাইল আছে নি? আছে মোবাইল, মোবাইল। ফোন দে। এ রে, তোর মালিক ইতা বেলকিবাজি মাত বাদ দেও, যাও গি। যাও। ওরো এই, তোর চাকরি শেষ। তোর কিন্তু চাকরি শেষ। আপনি পারলে একবার তোর চাকরি কিন্তু নোট হয়ে গেছে। হুম, চাকরি নোট কিন্তু ও, চাকরি নোট হয়ে গেছে। তুমি আমার চাকরি গেলি ভাই। আমার ভাইরে কইয়া তো তোর চাকরি খাইলো। তোমার তো, তুমি যে ছোট মিয়ার ভাই, তোমার তো যায় না, ই লেবাসে তো যায় না, আবার ছোট মিয়ার ভাই। আমি ছোট মান থাকি ফালটুন চিনতাম পারি না আমি। তোলান ফালটুন চিনতাম পারি না, বুঝছো তো? আচ্ছা, যাও, কিতা কইতাম কইমু নে, গাঁওর মনে কয়, না নি? বল, বল। দেখি, ওরো, ওরো, আমি তালা বাজি ওরো। তুই দেখা দেখি ওরো, ওরো, রে, বাবা, দেখি, চিন্তা বুঝি না। আমি একটা জিনিস এই, এই। ভাই, বাঁচাও, এ রে, আত তুলতে বাঁচাও। বাঁচাও না। যাও, কিন্তু মুরব্বি, এই, বাঁচাও। আমার কোথায়? বারো। ও ছোট মিয়ার বউ। এই, এই, এটা, ও দেখাই। দূরে যা, ধাক্কা মারি আমার, তোমার ছোট মিয়ার বড় ভাই। ছোট লোকর বাচ্চা রে। আচ্ছা, এক মিনিট। ছোট মিয়ার ভাই না বড় মিয়ার ভাই, আমি বুঝলাম। তুমি হরো, তুমি বাইরো, তুমি যাও, ওটা কি যাও? যা, সাইড পালা। আবার মাঝে। তাহলে এই, আশ্চর্য, কথা বুঝলাম না। আপনার সমস্যা কিতা? আইয়া ওই সিগারেট আরম্ভ করলা কিতার লাগি, হি? সিগারেট? না, না, সিগারেট, আমি তো সিগারেট মুখতেই খাই না, জন্ম করতেই খাই না। আপনারে আমি সিগারেট কইছি না, সিগারেট কইছি। যেটা বুঝতা না, ইটা কইও আপনার লাভ নাই। সিগারেট খাইব? মাতিও না তুমি। ও, বুঝছি। ইয়ো কই? ছোট মিয়া বাসাত নি? ওই বইনি, ছোট ভাই কই? ইয়া আল্লাহ, মামু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম রে বাবা। কোন দিন আইছো? আইছি তো কয়দিন অই যার। ওই যে তুই গেছিলাম। 9 মাস না, কয় মাস? 1 বছর আগে যে একবার আইছলা। রইছইন নি আপনে? কেনে, আপনার কুনু সমস্যা নি আমার মা রইলে? না। আপনার কুনু প্রবলেম নি? আইও তো তা কৈফত লইরা কিতা, কিতা সমস্যা? আপনারে অনো ফাটানি অইছে নি কৈফত দেওয়া লাগে, কে কয়দিন রইলো না? মা, ওই সাবো একটা জিনিস ভালা লাগে না। আমার ছোট ভাই বউ, এসে গেছে, যে সময় মাত্র কইতা ভালা লাগে না। বিহেভ ঠিক করউক্কা, শিখাইলে কিতা? আপনে কিতা মাতরা? আমি আপনার কিতা লাগি? আপনে কিতা মাতরা? আশেপাশে মানুষ হুনলে তে কিতা কইবো? খারাপ অইবো, খারাপ অইবো তো। ছোট ভাই বললো কি লাগান মাতুন না। ও বইন, তুমি কিচ্ছু মনে করিও না। অইছে, অইছে, কিতা মনে করতাম না, হি? গাঁও থাকি উঠি আইছো তো, ব্যবহার কিলা শিখতায়? ও বাবা, গাঁও থাকি আইছো বালা কথা। লেবাস টেবাস তো মানষে রে বাবা, টাউনো বন্দরো আইলে ঠিক করিয়ার। কি একটা লেবাসে আইছে, ছি, দেখতে ঘিন্না লাগে। তো দারোয়ানর ব্যবহার আরো বালা আছে। পরার মানুষ, কুদাইলেও মনে সায় দিছে। অইছে তে, তুমারে না কতবার কইলাম, তুমি মুখখানতা বন্ধ রাখতায়। ও। মাততায় না। কি? দেখলায় নি আম্মা, কত বড় সাহস! আমারে উঠিয়া কর দারোয়ান থাকি বুলে আমার ব্যবহার খারাপ। ইতারে উচিত কিতা আম্মা জানো নি? গারো দরিয়া ঠেলা মারি বাড়ি থাকি বার করা। বেয়াদব কুনানো। হুনো গো বইন, তুমি তো এমনে আমরারে দেখতা পারো না। আমরাও আইতাম চাই না, বুঝছো না? আমার ভাই গেছিল, গিয়া কইলো, "ঘরো দুয়ারো যখন পানি উঠি গেছে ভাইসাব, তে যাইও একটু সাহায্য করুম নে, তুমার তো ইয়ো আছে রে বা, হক আছে, ভাইর প্রতি ভাইর একটা হক আছে না নি, বাদে মরার পরে শান্তি পাইতাম না।" ও অইলে আমার ভাইর কথায় আইছি, আর নাইলে কে কে আর আইতো। দেখি আও। 1 মিনিট, কই হামাই যাইরা? আমি অনো খাড়া, আপনে আমার রুমো হামাই যাইরা, কিতা বিষয়, সমস্যা, কিতা সমস্যা? আর টেকা, কিতা লাগি ইনো আইছইন, টেকা লাগে নি? আপনারার সমস্যা কিতা? একটু অসুবিধা অইলো বাইরে ফোন দেয়া, gain gain fan fan, ইটা কিতা? আমার জামাই কিতা রুজি করে নি, আপনারারে ফালবার লাগি, আপনারার ফ্যামিলি ফালবার লাগি? আমরার ফ্যামিলি নাই নি, আমরার ভবিষ্যৎ নাই নি? আমরা ফোন দিছি নি? না, ছোট মিয়া। আমরা বালা করি জানা আছে, কে ফোন দিবা, কে ফোন দিতা না। ফ্যান ফ্যানানি, গেন গেনানি, অউ সমস্যা, হউ সমস্যা। আমার জামাই অত কষ্ট করি ইনকাম করে, কিন্তু আপনারার ফ্যামিলি ফালবার লাগি? আচ্ছা, ও বইন, তুমার তো বাউর লাগো। বাউর? বাউর অইতো না করি, অখন আমার মাথাত উঠিয়া নাচতানি। এরে হুনো, বালায় বালায় কইয়ার যাওগি। আর নায় এমন বেইজ্জত করা করমু না নি। ও বা ফুতরা বেটা, আইছো তো, তুমার ভাইরে বাবা বাড়িত নাই। আইছো যখন বাড়ি ঘর দেখছো, তে অখন রে বাবা যাওগি। কিতা? আমারে কিতা ইখানো আনছো নি বেইজ্জত করাইবার লাগি? কেন, আমার দোষ কিতা? হে যাচিয়া কইলো, বাড়িত যখন পানি উঠি গেছে ভাইসাব, এক কাজ করিও, কয়েকদিন থাকিও, আর যাবার সময় কিছু টেকা লইয়া যাইও। তে ইখান তুমার ভাইয়ে কইয়া রাখলা না? তার মাত কথা তো বুঝা যার যে তারা কুনু কিচ্ছু জানইন না। জানতাম না কেনে, সবতাও জানি। আমার জামাইয়ে তুমার তানরে কইয়া ঠেকি গেছইন, অর্থাৎ তো তাইন বাড়িও গেছইন, তাইন ঘরো না। তাইন আমরারে কইয়া গেছইন, তুমি তাইন আইলে গেট থাকি বিদায় করি দিতা। দারোয়ান, গেটটা লাগাও। কুনু একটা পিঁপড়া যেন আমার বাসাত ঢুকতে না পারে, আমার পারমিশন ছাড়া। আম্মা, আও। ও ভাই, বলো, বলো। আপনে কিতা হাছাউ ছোট মিয়ার ভাই? আপন বড় ভাই না? ও, বাড়িত পানি উঠি গেছে না? আমিও রে ভাই গরিব মানুষ, বুঝছইন নি? উবাও। দেখি আমার কাছে কিছু টেকা যদি থাকে, তুমারে দেই। অন্তত তো না। ইয়ো খাইতে পারবা। ও ভাই। ভাই। রাখো, রাখো। লাগতো না। ভাই। ভাই লাগতো না। কারণ এই আল্লাহর দুনিয়াত এখনো যে অনেক ভালা মানুষ আছইন, তার প্রমাণ আপনে। একটু আগে আপনার লগে মারামারি করছি। সমস্যা না। হ্যাঁ, ভাই, ভাই। কত বড় বিয়া করো, দেখো। আম্মা, দেখলায়, অত বেইজ্জত করলাম, এর বাদেও যাইতো চার না। যাচিয়া হামাই যা, জোরে হামাই যা, কত বড় বেয়াদব। ও মাই, দুনিয়াত হকলতা ভুলা যায়, টেকার সুখ ভুলা যায় না। ইতা বুঝরায় না, টেকার গন্ধে আইছইন। আচ্ছা আম্মা, সবতা তো যেমন তেমন, অউ যে তারারে আমরা বেইজ্জত করিয়া ঘরো ঢুকবার দিলাম না। এখন যদি তানরে ফোন দিয়া সবতা কই দেই, বাদে কিতা অইবো আম্মা? ও বেটি, চিন্তা করিস না, গেইটর যে গার্ড আছে না নি, ওগুরে 100-200 টেকা দিলাইলে ইতে তো আমরার ফক্কি লইয়া মাতবো। আর তারা আইছইন, ইখান কইমু দামান বেটার টাইন যে তারা খাইয়া দুপুরকুর টেকা উকা লইয়া গেছইন। ই কিতা কও আম্মা? তারা তো ঘরো ঢুকলো না, আর খাইলো কোন সময়, টেকা নিলো কোন সময় গো? হুনো চাইন বিয়াক্কল ফুড়ির মাত। এ, তারা যে ঘরো আইছে না, খাইছে না, বারে তনে বিদায় অই গেছে, ইখান তো তুই আর আমি জানি, দামান বেটায় তো আর জানইন না। ও আম্মা, বুঝছি। অটাও তুমার একটা চাইল নায় নি? মানে তাইন জানবা, তারা আইছে, খাইছে, খাইয়া আবার টেকা পয়সা লইয়া বাদে আস্তে ধীরে লাইলা বাড়ি আইছে। অটাও তো না নি আম্মা? অত গো মাই তুমার মাথা খুলছে, অতদিনে বুঝা যার তুমি আমার ফুড়ি। আম্মা, তুমার বুদ্ধি কিন্তু বুঝা বড় দায়। আচ্ছা, যাই হোক, ও দেখো আম্মা, ও যে একটা লেবাসে আইছে, দেখছো নি? কিতা ফিন্দি আইছে তুমি দেখছো নি? তারারে যে আমরা মাইনষে যদি জিকাই যে তারা কেউ, যে কইতাম যে পরিচয় যে দিতাম, আমার বাসুর, বাসুরর বউ, ভাবি। কোন ইয়ে পরিচয়টা দিতাম আম্মা? আমার একটা ইজ্জত আছে না নি? আর ইয়ে তো যদি ঢুকবার দিতাম আম্মা, ই সারা বাজু ফেফে নষ্ট করিল নে। দেখছো না নি, আতফার অবস্থা এলা দেখি আমার ঘিন লাগে আম্মা, আর শরীরে দুর্গন্ধ। ছি, ইতারে যদি পরিচয় দেই, আমরার ইজ্জত যাইবো আম্মা, আমরার ইজ্জত যাইবো। বালা করছি। বালা করছো গো মাই। এখন এক কাম করো, দামানরে ফোন দিয়া কও, তারা আইয়া খাইয়া উইয়া টেকা লইয়া গেছে। ইতা কিতা মাতো আম্মা, হি? এখন ফোন দিতাম কিতার লাগি? ফোন তো দিমু আরো বাদে। এখন যদি তানরে আমি ফোন দেই, তাইন তো কত না প্রশ্ন করবা। ওটা কইবো, "অত জলদি গেছইন কেনে, কিতা খাইলা না খাইলা?" ইতা অত প্রশ্নর উত্তর আমি দিতে পারতাম না আম্মা। একটু বাদে এমনেও আমি ফোন দিমু, তুমার কওয়া লাগতো না। আচ্ছা গো মাই, মনো করি ফোন দিস। আর দামান বেটারে এমন বাটে বুঝাইয়া কইবে, যাতে দামান বেটায় বিশ্বাস করে। আল্লাহ আম্মা, তুমি এই বিষয় লইয়া কুনু টেনশন করিও না, আমি সবতা বুঝাইয়া কইমু। আমি কার ফুড়ি বুঝতে অইবো না। আচ্ছা আম্মা, আও, আপনে দারোয়ানরে আমি ম্যানেজ করবো। ইয়া আল্লাহ রে ভাই। কালকে তুমি তুমার ছোট ভাইর বউয়ে আর মা বউয়ে কত বেইজ্জত করলো। এর বাদে তুমি কুন মুখে আবার আজকে আইলা রে ভাই, বল ভাই? ভাইরে বা, কিতা কইতাম রে বা ভাই, ফিট দেওয়ালো লাগি গেছে, বুঝছো না নি? ঘরর দরজার অবস্থা ভালা নায়। গালিয়াইলেও অন্তত পক্ষে একটা বার আজকে দেখা করা লাগবো। ও ভাই, ও ভাই, তুমি তো ওই জায়গায় দেখা করতা। ম্যাডামর কড়া নিষেধ। একটা মিউড়া ওই গেইটে ঢুকবা দিতাম না, তুমি তো একটা মানুষ দুইজন। ইলা কিলা দিমু রে ভাই, কও চাই। আচ্ছা, খালি আমি একলা যাইমু? সম্ভব নায় ভাই। তুমার লজ্জা থাকা উচিত। তুমার কালকে তুমার ছোট ভাইর বউয়ে কি জাত বেইজ্জত করলো। তুমি কি জাত মানুষ রে ভাই? তুমি কুন বিবেকে আবার আজকে আইলা? ও ভাই, সবতা পরে আমার নিজর আপন ভাই। নিজরকে একবার মারলে একবার না একবার ফিরিয়া চাইবো। আমার ভাইর কান্দাত যদি আমি যাইগি, আমার মনো অয় না আমারে খালি আতে ফিরাইয়া দিবো। বুঝছি তো রে বা ভাই, ভাইর কান্দাত যাইতায়, ভাইর ভাই। তুমি কার কান্দাত যাইতায়? তুমার ভাই তো বাসাত নাই, এরার কান্দাত যদি যাও রে বা ভাই, তুমারে অখন মারবো। মারলে আর মারবো রে বা ভাই, কিতা করবো? কিন্তু আমার ভাইর লগে না দেখা করিয়া আমি তাকে যাইতাম না। অন্তত তুমি আমারে ঠেলাইও না রে বা ভাই। ও ভাই, ও ভাই, হুনো, তুমি তো কইরায় না, তুমি থাকতায়। ও ভাই, ফরিয়া গিয়া কতক্ষণ থাকো, তুমার ভাই এই আইলে তুমি দেখা করিও। তুমি যদি ইনো থাকো রে ভাই, তুমি আমার চাকরিটা খাই দিবায়, বুঝছো না নি আমার কথা? আমি গরিব মানুষ রে ভাই, চাকরি লইছি, অত কষ্ট ও না, দোস্ত বই থাকি। ও না, না, বই থাকো। ও না, দোস্ত বই থাকি। এবার সিসি ক্যামেরা রে ভাই, বইবা কিলা তুমি কও চাই? দেখি যাই। ও ক্যামেরা রে। ও ক্যামেরা রে ভাই। ও ভাই, একটু ফরিয়া নাই রে গিয়া থাকো গিয়া, পরে আইও ভাই, আইও। ভাই রে বা, খালি চাকরির চিন্তা করো। চাকরি যদি তুমার যায়, কে যাওয়াইতো? আমার ভাই, মালিক কে? আমার ভাই, ইখান তো বুঝতায়। ও ভাই, তুমি তো কইরায় তুমার ভাই মালিক, আমি বুঝলাম। তুমার ভাইর তো কুনু বেল নাই, তুমার মা অইয়া ভাইর বউ অইলা সবতা, তারও বেল আছে। ভাইসাব, তুমি কুন সময় আইছো? আমি তো আইছি রে ভাই, আইরাম যাইরাম, কত ফেরেট কররাম রে ভাই। আইছো দিনও খারাপ হইছে, ভিতরে যাইতায়। কিতা রে? তারা পরিচয় দিছইন না নি আমার ভাই আর ভাবি? জি অয়, জি অয়, দিছইন। আসসালামু আলাইকুম, আসসালামু আলাইকুম। হউ দেখো, অখন তার প্রেম বাইয়া পড়ের, হ্যাঁ? ছোট ভাই, ওই যে তুমার মানুষ একজন রাখছো বাড়ির বাইরে, তাইন কিন্তু আমরারে ঘরর ভিতরে ঢুকবার দিরা না। কিতা রে রজব আলী? তারা পরিচয় দিছইন, তুই জানোস আমার বড় ভাই আর বড় ভাবি। তুই তারার পরিচয় পাওয়া সত্ত্বেও তুই তারারে ভিতরে নিছস না। কেনে রে? তুই তো অত সময় নিয়ম আছে তারারে ভিতরে দিয়া সনাদর করতে, তারারে নায় নাস্তা করাইতে, খাওয়াইতে, বওয়াইতে। কিতা, বিষয় কিতা? আমি কিলা ভিতরে হারাইয়া দিমু? বড় ম্যাডাম আর ছোট ম্যাডাম এখন একটা পিঁপড়া ইবায় ঢুকবা দিতাম না। এ ছোট, বড় ম্যাডাম, ছোট ম্যাডাম। আমার হরির কথা করবা ভাইসাব। আও, করো, করো, কত সময় ধরে বড় যে নিতা, একটু বুঝিয়া নিতা। কেনে? তারারে তো গেট থাকি বার করি দিলাইছে। কেনে বার করি দিলাইছে? তো ম্যাডামে আর আপনার হরিয়ে। হাসানি ভাইসাব? না বে, বার করিয়া নায়। আসলে অইছে কিতা যে তারা মনো করছইন তুই যখন বাসাত নাই, তে ইকানো গিয়া কিতা করতাম কইয়া, এর লাগি আর কি। ও, ওটা কিছু না। কিতা অইছে? লুকাও কিতা লাগি, হ্যাঁ? ভাইর কাছে কেনে লুকাইরায়? ভাইরে কও, তারা আমরার লগে কি জাত ব্যবহার করছে, তারা আমরারে কত কথা কইছে, ইখান অইছে। কও কিতা লাগি? ভিতরে একটু চাপাইয়া রাখো। সকলতা খালি এলার মাডেলা করিয়া প্রকাশ করতে নাই। আমি যা ভাবছিলাম তাও। কিতা রে রজব আলী? কিতা বিষয় কছাইন? আমার ভাইসাব আর ভাবি আওয়া বাদে তারা ভিতরে নিছে না নি তারা? কিতা কইতাম? কিতা কইতাম? আমারে কিছু টেকা পয়সা দিছিলা, মুখ বন্ধ রাখার লাগি। বাকি গেলা তো আর আপনে বুঝবা। বাকি গেলা তোমার মোবাইলো। আমার সিসি ক্যামেরা হকলটি আমার মোবাইলো সেটিং করা, তুই জানোস না? জি। ইয়েস, তুই তো মিয়া। বাদ দে রে ভাই, ভাইসাব। কিতা দিতে দিলে আমরা যাই কি, কাম নাই। ভাইসাব, তুমি আমার ভাই। তুমি তো আমার হাতর কুনু ভাই না, চাচার কুনু ভাই না। তুমি আমার মার পেটর ভাই। তুমি আমার বাসাত আইছো, আর তুমি ইলা যাইবায় গি নি? অত সহজে ইলা যাইতায় নায়। তোর মুখ বন্ধ রাখ, আর কিছু কওয়া লাগবে না। আইসা আমার লগে আয়। ভাবি, এই তোর ফ্লেক্সি লোড আছে না, আমার 10 টেকা মোবাইল। আচ্ছা, দিলাম, আমি তোমারে 10 টেকা দিলাম, ব্যাগ আমার। ভাবি, আ। ইয়াল্লা, ইয়াল্লা, তুই কি ব্যাগ? ধরো, ধরো, হে ব্যাগ, হে ব্যাগ। আমার ম্যাডামে আইয়া কইরা, একটা পিঁপড়া ইবায় ঢুকবা দিতাম না। আমার আইয়া ঘুরি আপনে মারি দিলেন। তোমরা অনো বও, আমার বারা একটা দরকার আছে, 2 মিনিট আমি যাইমু আর আইমু। বুঝছো? অনো বও। তুমি তোমার রিল্যাক্সে বও, পাও তুলিয়া বও। আচ্ছা। নমস্কার। বও না। আচ্ছা। নিচে আমরা। তোমারে কইলা পাও তুলিয়া বইতায়, আর তুমি বই গেলায়। এই তো কিতা অইলো? আমার ভাইর বাসা, তার বাসা। দে মারি, এ যেখান অইবো, হ্যাঁ। এখন যদি তারা কেউ দেখে, তাহলে তো আবার রাগারাগি এই পাও বেদনা, এই যে পাও না তুললাম, না তুললাম। ও মনীষা, আচ্ছা রে। ওরা গন্ডা হিসাব লো, যাও সামনে। লহিবা। হেই, ঘুরে নই উঠবো। ইয়া আল্লাহ, গো বেহের জাত, তোমরা অত বেইজ্জত করার বাদে তোমরা আবার আইছো নি? ওরা গন্ডা হিসাব হ্যাঁ, খাও, সামনা কোথায় নাই? ও সুমি। মহা সুমি। আম্মা। অমন হিসাবের দিনে। ছি, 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 তোমরা অত বেহায়া বেইজ্জত নি? গেইটর সামনে থাকি কথারে বার করি দিলাম, ঘরো ঢুকবার দিলাম না। ও জাগাত আবার শেষরা লাখান আমার রুমো আইয়া সোফাত পাও, পাও দিয়া বসে। সেট আপ, কোনো ধরনের সাউন্ড না। একবারে চুপ থাকো। সেট আপ কি করতে থাকো? ছি, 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 ছি। ও, ওখান চাইতে নি, আপনার আম্মা। কিতা চাইতা? গাড়ো ধাক্কা ধরি বার করি দিছ না করে, ওখান চাইতে গিয়া ওখান গাড়ো ধরি দিতা। এ, শুধু আপনার মা। একদম চুপ। কত বড় সাহস দেখরায় নি? আমার ঘরো আইয়া আমার উঠে কয় চুপ। আম্মা, কিতা? ইতা মাতিস না গো মাই, বউ ছোট লোক অইলো বড় ছোট লোক। ও তার লাগি ই ছোট লোক অকলরে ঘরো আনিয়া হারাইছে, দেখ কাপড় চোপড়র অবস্থা। বাবা, আগে এরারে বিদায় করি, বাদে আগে তারে ধরতাম। তোমার আবার সাহস কিলা অইলো? তুমি আমার রুমো ঢুকি গেলা? কারে জিগাইয়া ঢুকছো? কার পারমিশন লইয়া ঢুকছো? কিতা গো? কুনতা মাতো না দেখি। কিতা মাততায়? ইতা তো এগুলা আইজলে না নি, বুড়াই আইছে, বুঝছো না নি? ভাই, ভাই বাসাত আইছে, এরপরে প্রশ্ন করে, প্রশ্ন করে। আজলে, আম্মা, আজলে কিতা? আজলে বিজলে বাদ দে, কিতা গর্দনা ফুলাইয়া মাতরা জামাই বুগে। ভাইসাব, আপনার পাও পাতা ধরি কইরা আপনে বাড়ি যাইতা। আমরা নানি গর্দনা ধরতে আমি বাধ্য অইমু। চুপচাপ, ছোট লোক, বাড়ি যা, বাড়ি যা কইছি। কি পাও, পাও, তুমি আমার সুফা, আমার কিন্তু ভালো লাগছে। জমিদার অকল আইছে। কি জমিদার, জমিদার? দেখতে লাগে ফখরানি। দেখো, হরো, হরো, দেখো আমার ব্যাগ দেখো। যাই, বাড়ি যাই। ইয়ে তো ভাইসাব, আপনে ওবা কিতা লাগি? বউক্কা ভাইসাব, ভাবি, বও, বও, বও। এরে, তুমি আইছো নি? আম্মা, তাই আইছো নি? ভাইসাব। এ ছোট মিয়া, তোর বউ তো দুমুখী। বাপরে, দায়ও কাটে, ঘড়িও কাটে। হ্যাঁ? না, না, ভাইজান, ডুমুকে হাফ নায় তো। আমার ঘরো ওই যে রাসেল ভাইপার, রাসেল ভাইপার হাফ দুইটা। বুঝছো? রাসেল ভাইপার একটা আছে নি, বিষাক্ত নি গো? ইটা যদি কামড় মারে না নি, মানুষ বাঁচার সম্ভাবনা একবারে নাই। এরে, তুমি তো কিতা মাতরায়? ভাইসাব কতদিন বাদে আমরার বাড়িত আইছইন, একটু বওয়ার সুযোগ দেও, বাদে মাতবায়। বওয়ার সুযোগ। ভাইসাব, আপনার বুক কাম। আমার একটা কথা বুঝো, তুমি যদি নানি কুনু সিনেমার চান্স পাইতে না, তে তুমি কিন্তু এক নম্বর নায়িকা থাকলায়। যে সুন্দর অভিনয় করো না। ওই রে ভাই, অভিনয় ওই ফাক্কা। সেরা। দেখছো নি, অভিনয় দেখছো নি? ভাইসাব, আমার কাছে কথা মাততে তো। আচ্ছা, তুমি যে আমারে ফোনো কইলায়, ভাইসাবরে টেকা দিছো। ভাইসাব, তুমি কত টেকা নিছো? তাইন কত টেকা দিছইন তুমারে, তাইন? আমি কত টেকা নিতাম? আমরা তো গেইটর ভিতরে হইতে পারলাম না। তার মানে এক ভাই, তারা এক ভাই, আমরা ও বা ফুতরা বেটা, ই মিছা মাত মাতরায় কেনে? খাইয়া অইয়া আমি গনিয়া নিজর আতে তুমারে 60,000 টেকা দিলাম। ও, ইটা কিতা তুমি মিছা মাত, ভাইসাব? আপনে ইটা কিতা মাতরা? ইয়াল্লা গো মা। কত টেকা দিছো? 60,000 টেকা দিছি আমি। 60,000 টেকা দিছো? কত টেকা দিছো? 60,000। কত টেকা দিছো? 60,000। এরে কত দিছো? তুমার টেকা দিয়া আট লাখ অই যায়, তুমি আমার সামনে আমার ফুড়িরে মাররায়। এরে আম্মা, তুমি আমার হরি, মার লাখান শ্রদ্ধা কররাম, সম্মান কররাম, এখনো সম্মান কররাম। আর নায় আত কিন্তু আরো লাম্বা অইয়া হবায় যাইতো পারতো। তুমি কিতা আত এখনো কন্ট্রোল রাখরাম। ইতা তুমি কিতা মাতরায়? আমি যা মাতরাম বুঝিয়া মাতরাম। কত টেকা দিছো আমার ভাইরে? এ ছোট মিয়া, ইটা আমি বুঝলাম না। তুই দেখি সিরিয়াল অইলাম খালি কত টেকা, কত টেকা খালি কস। 60,000 টেকা যে কইছইন, হুনে না নি? ও আল্লাহ, তারা 60,000 কর তো ইখান হুনতাম বা, তুমি নিছো নি 60,000? আল্লাহ মাবুদ, তোর দারোয়ানরে জিকা কর, খালা ফাটাও করে, হে? ও ফুতরা বেটা। বাসার ভিতরে ঢুকতাম পারছি না, টেকা কই থাকি তুমি ইটা কিলা মিছা মাতরায় বা, হে? গ্রামর মানুষ হুনছি সহজ সরল অয়। এত যে বেইমান অয়, ইখান তো আমার জানা আছিল না। আমার আতে গনিয়া আমি তুমারে টেকা দিলাম। আসলে মাটি পাইতায় না তুমি, পানিও পাইতায় না। খবরদার, আমার আম্মারে আপনে কিছু কইবা না। এরে, চাইলে, আম্মা, আপনে বউত মাতরা, আমি হুনতাম। আপনে কিতা মনো করইন, আমারে আমি বিয়া করলি? আমার বাসার যেনে সাইডে সিসি ক্যামেরা লাগাই, ইখান অবশ্যই আপনারার জানা অইগেছে। আর দারোয়ান, দারোয়ানরে আপনারা মা ফুতে চাকরিত রাখছইন, আমি রাখছিলাম চাকরি। দারোয়ানে মনো করইন আমার গেছে মুখ খুলছে না, কইছে না? হ্যাঁ? 60,000 টেকা দিছইন না, 60 টেকা দিছইন আমার ভাইরে না, আমার ভাইরে গেইটর ভিতরে ঢুকবার দিছইন আপনারা? আমি তুমার ভাইসাবরে টেকা দিছি না, 1 টেকা 2 টেকা নি। তুমার ভাইসাবরে কুন কারণে আমি 60,000 টেকা দিলাইতাম? কুন কারণে? 60,000 টেকা কেনে দিলাইতায়? তে তো আমার গেছে অখান কইতায়, টেকা দিছো না। তে টেকা না দিয়া তুমরা মিছা মাত মাতো কেনে দুইওটা মানুষে? টেকা না দিয়া কেনে মিছা মাতার দরকার আছে নি যে দিলাইছি? মিছা মাতছি, ভালা করছি। এখন তো স্বীকার অইছে যে দিছি না। দিছি না, এখন দিতাম না। আচ্ছা, দিতায় না, ঠিক আছে। না। তে এখন তো আমি আমার ভাইর সামনে, আমার ভাইরে যদি এখন আমি 60 লাখ টেকা দিই, তুমরা মা ঝি আটকাইতে পারবায়? দেখি তুমার সাহস, তুমার সাহস তুমি, আহ! আম্মা! আমার সাহস নাই? আমার ভাই, আমার ভাই। তুমি তো ভাইর লাগি আমার শরীর তুলরায়। তে কার শরীর তুলতাম? দেখি তুমার সাহস, তুমি পারলে টেকা আমার সামনে দিয়া না, আর লাম্বা করিয়া হবাই দিতাম। কিতা বা, তুমি বেটিরা টানাটানি করো কিতা? আসলে আমি বিপদো ফালাই দিছি রে বাবাই। তুমি কুনু বিপদো ফালাইছো না বাবা। ইতা নয়া কথা নায়। ইতা নানি, ইতা রাসেল ভাইপার হাফর নানি ছুবল আমি বউত দিন ধরি সহ্য কররাম। নীরবে সহ্য করিয়া যাইরাম, কইতাম পাররাম না, সইতাম পাররাম না। এরে দামান বেটা, মাততে মাততে বেশি মাতি দিলে, বুঝছো নি? তুমারে ইলা মনো করছিলাম না। এখন যেতা মাতরায় ইতা বরদাস্ত করার মতো নায়। এখন একবার না দুইবার না, আমার ফুড়ির উপরে তিনবার আত তুলি দিছো। এখন আপনে কিতা সিদ্ধান্ত নিছইন? কিতা করতা? আপনার ফুড়ির গাত আমি আত তুলি দিছি। আমার তুলার কুনু অধিকার নাই আপনার ফুড়ির গাত আত তুলা। আমার ফুড়িয়ে যা করছে তুমার ভালার লাগি করছে। তুমার ভালার লাগি করা। আমার ফুড়িরে ছুইবায় না। কিতা করছে? আমার ফুড়িরে এই ছোট মিয়া, কিতা বড় ভাইর সামনে জুতা লইয়া চুপ! একবারে চুপ! আমার সংসারে অশান্তি বাজে, নাটক করো না। আমার ভাই। আরে থাম বেটা। দরকার লাগলে আমার ফুড়ি লইয়া যাইবো, আমার ফুড়ি লইয়া নির্যাতন করবায় না, তুমার ভাই ভাবির কথা হুনিয়া। ও তো জাগাত আইছইন। আম্মা, আপনে বউত সময় জাগাত আইছইন। ও কথা তো আপনে বাক্কা সময় ধরি কইতা আমি ভাবছি ইটা। আপনার ফুড়ি লইয়া যাইতা কি? ভালা কথা মনো করছইন, ব্যাগ সেগ লইয়া নাই। তাড়াতাড়ি যাও, আমার। আম্মা, আটো। যাও। ইনো আর এক মুহূর্ত না। আপনারারে আমি দেখিয়া ছাড়মু। আমার সংসারে অশান্তি বাধাইছইন, আমার সংসারে আমি তুমারেও দেখিয়া ছাড়মু, দেখবায়। ভাই যাও, ভাই যাও। ভাই যাও, বও। বও, ভাই যাও। ভাবি, বও, বও, বও। ইতো অইলো গিয়া রাসেল ভাইপার যেন হাফ নানি, ও হাফর জাত। এই জাতটা বিদায় অইছে রে ভাইসাব। বড় ভালা অইছে, জানোর মাঝে যে আরাম লাগে। শান্তি লাগে রে ভাইসাব। না রে বা ছোট মিয়া, ই কামটা রে ভাই, তুই ভালা করছত না। আমার ঘর ঠিক করাত আইয়া আমি উল্টা তোর ঘরটা দেখলাম। ভাঙ্গিলিতাম। হুনছো নি ভাবি? ভাইসাবর হারা জীবন খালি কথা নানি, সুজা মাত। বুঝছো? ভাইসাব আর কুনুদিন চালাক চতুর না। ভাইসাব কথা মাত বাড়তো, ইটা চিন্তাধারা বাড়তো। ই যে বেজাত নানি আমার লাইফ তনে হরছে নানি, বালা অইছে। ইটা চিন্তাধারা বাড়তো। ও ভাবি, অখন রান্দা বাড়া করছে নি মাই জেনে জানি না। রান্দা বাড়া যদি কুনতা না করে রে ভাবি, তে ফ্রিজ তনে নানি ওটা মাছ মাংস বা হইলে রানতে, আমরা দিও খাইতাম অইবো পেট পুরি। পেটো ভুক নাই রে ভাই। ও হুনো চাই। ও, ইয়া, মাউ তো এক মাত মাতলে মিছা। আইজ তো দাদা, কাইলকু আমি লইয়া যাইমু তো তুমরারে বাড়ি। তোমার এলাখান ঠিক অইছে না, তোমার হরিরে আর তোমার বউরে খেদাইয়া দেওয়া। তুই কিতা কথা? কিতা গো আম্মা? তুমি থাকি গেলায় কিতা লাগি? কত বড় বেমুনাসিবর ফুয়া। আমরা যে বারোই আইলাম, আমরারে আটকাইলো না। আটকাইতো কেনে গো? আর আটকাইলে কিতা আমি থাকি যাইমু না কিতা, হি? তার অত বড় সাহস যে একটা ছোট লোকর সামনে হি আমার শরীলো আত তুলছে। এর বাদেও আমি তার ঘরো সংসার করতাম, আম্মা তুমি কইরা সম্ভব না। আটো। কই যাইতাম আমরা? কই যাইতাম মানে? আমি আমার বাপর বাড়ি যাইমু। ও মাই, বাপর বাড়ি কুনতা আছে নি? সবতা তো বেচিয়া তোমারে বিয়া দিলাইছি। আম্মা, এখন আমরা কই যাইতাম তে? এখন কই যাইতায় আর? মারুক কাটুক গো মাই, বিয়ার বাদে কিন্তু জামাইর বাড়ি মানুষর সব কিছু। আর যদি জামাইর ঘর থাকি রাগ গুসা করি বারইয়া যাওগি, তাইলে গিয়া রাস্তাত বওয়া লাগবো। যততাও আছে রে পুত, কপালো মানিয়া নিতে অইবো। আটো আবার ফিরিয়া যাও। আম্মা, ইতা তুমি কিতা মাতরায়, হি? সামান্য ছোট লোকর পাও ধরি গিয়া এখন আমি মাফ চাইতাম নি, হি? আর তার মাইর দর খাইয়া কিতা আমি তার সংসার করতাম না কিতা? হুনো, বিয়াক্কল ফুড়ির মাত। দামান যদি ছোট লোক অয়, তুমি কানোর বড় লোক, হে? স্বার্থ উদ্ধার করতে অইলে কত কিছু করা লাগে। আম্মা, ইতা কিতা মাতরায় তুমি? এখন কিতা কইতাছো? আমিও মাইর দর খাইয়া সহ্য করি আমি সংসার করতাম? ও মাই গো, আজকে দামান্দে তোমারে মারছে, নেক্সট টাইমে তুমি দামান্দরে মারতায়, অউ সুযোগ করো। আম্মা, তুমি কিতা, আচ্ছা, আমি কিতা করতাম আম্মা? তুমি কও, আমি পারমু নি তানরে মারতাম? আমি প্রতিশোধ লইতে পারমু নি আম্মা, তুমি কও চাইন। পারতায় না কেনে? তুমি আমার ফুড়ি নানি, সব কিছু পারা লাগবো, বুঝছো নি? কলে কৌশলে সব কিছু জানিয়া নিতে অইবো। আজকে হে আমারে যতখান অপমান করছে না, ও 1.5 টেকার ছোট লোকর সামনে, এর প্রতিদান হে আমারে দিবো। প্রতিদান আমি লইয়া ছাড়মু, তারে আমি ভালা করি বুঝাইমু আমি কিতা। এখন আমি যেটা কই ওটা হুনো, বুঝছো নি? এখন কিতা মাফ চাইতাম নি আম্মা? মাফ চাইতায় না, আমি যেটা কইমু ওটা করতে অইবো। আমি তো চিন্তা কররাম রে বাবা ভাইসাব, 60,000 টেকা দিতে অইবো। 60,000 টেকা তুমি নিয়া কিতা করবায়? টিন চার্জ অই গেছে রে ভাই, টিন বদলাইতাম অইবো। টিন বদলাইলে? এবার তলেদি পানি উঠি যায়। ভিটা উচা করতে অইবো। টিন বদলাইলে, তুমি টিন বদলাইয়া আগামী বছর আবার পানি উঠি যাইবো। ঠিক আছে নানি? ভিটা নিচা। ও, ওটা স্থায়ী সমাধান কিতা করা যায়? স্থায়ী সমাধান কিতা করা যায়? ওটা চিন্তা করো। স্থায়ী সমাধান করাত গেলে রে ভাই, বহুত ইনকাম বেজাল আছে, তার অনেক টেকা খরচ অই যাইবো। গার্ডওয়াল করা লাগবো। ও। মাটি কাটাইলে মাটি ভাঙ্গিয়া পড়তো না, ওটা চিন্তা করতো না। ইতা করাত গেলে তো তুমি ঘর ভাঙ্গি দিব। কত টেকা? ঘর তো ভাঙ্গা লাগবো না নি বা, ভিটা তুমি কাম করাইতে অইলে তো ঘর তুমি নয়া করি করতে অইলে। দেখো চাইন দেখো ভাবি, ভাইসাবর ইতা মাত না। ওই তো তোমার লগে মাততাম কিনা, তোমার লগে তো আমার মন রাগ উঠিছে। তুমি এখনো গিয়া রান্দা বাড়া বইছো না, আমরা দুইওটা ভাই অত সময় ধরি আনা খাইয়া উপাস করলাম। কিতা রানতাম রে বাবাই, আমরা আওয়ার কারণে তোমার সংসারো লাগলো বেজাল। এখন আমরার গলা বায়দি কিতা ভাত নামবো নি? কিতা সংসারো বেজাল? হ্যাঁ? ভাবি, একটা কথা জানো না নি? সুজা আঙ্গুলে ঘি না উঠলে আঙ্গুল একটু বেঁকা করা লাগে। ও বেঁকা করলাম। তোর ভাই রাগ বেশি, একটু ধৈর্য ধরলে তো। ভাইসাব, ইতা আমার বাদ করবো ভাইসাব, শুনা ভাইসাব। আমি কিতা? তোমরা তো মাঝে গেলায় গি রাগ করিয়া। ত্যাগ করিলাইমু আমার সংসার। অইছে, রাগ উঠলে কিতা করবো? আচ্ছা, না, ত্যাগ করিয়া যদি সংসার ত্যাগ করিয়া গেছো গি, তাহলে কেন ফিরত আবার দরকার কিতা আছে? আছে, দরকার আছে। এরে। কিতা? এরে, আমি তোমারে ডাকরাম, আমার মুখা চাও, আমার মুখা চাইয়া মাতো। কিতা কইতা কও? আম্মা, ইলা আমি কিলা মাতমু তার লগে? তাই হবায় ফিরে মুছাইতাছে না, আমি কার লগে মাততাম? আচ্ছা, আমি মাতরাম। ও বা দামান বেটা, ইগুর বা বয়স কম, আকল বুদ্ধি কম, একটু তা বুঝিয়া নিবার চেষ্টা করো রে বা। ঠিক আছে আম্মা, সুন্দর একখান কথা কইছইন। আপনার ফুরির আকল বুদ্ধি কম, বুঝ কম, বয়স কম, বুঝর অভাব। কিন্তু টেকা ঠগার বুদ্ধি খান ঠিকউ আছে। ছোট মিয়ার কিতা কইতাম, হে? কেউ যুদিন ভুল বুঝিয়া যুদিন অন্যায় করিলায়, এরপরে যুদিন ক্ষমা চাইলায়, মানুষ হিসাবে তারে মাফ করি দিতায়। বাটিয়া টানাই না অতটা। মাফ করি দিতাম, মাফ করি দিতাম, নাই? ভাইসাব, একমাত্র তুমি কইয়া তোর বাবা বেড়াটা লাগাই দিয়া রাখছো। ওটা মানুষরে মাফ করায়। যা বেটি, গিয়া মাফ চা বেটার গেছে, যা। যাস না। আমার ভুল অই গেছে, তুমি আমারে মাফ করি দেও। এখন থাকি তুমি যেলা কইবায় আমি ওলা চলমু, তুমি যেলা চাইবায় ওলা সংসার চলবো। আমি বেশি পণ্ডিতি করতাম না, কইলাম। পণ্ডিতি করতায় না? না, তোমার কথায় সংসার চলবো। মাফ করি দেও। আমার গেছে, আমার ভাবি, ভাবি, সোনা ভাবি, আমারে আইজকু মারতে তো কইছে না, আইজকু আঙ্গুল বেঁকা করা লাগে। আমার গেছে মাফ করি দেও না। এরে, প্লিজ, আমার গেছে কোনো দোষ করছো না, আমার গেছে মাফ চাই না। যার গেছে দোষ করছো, যার গেছে অপরাধ করছো, এরার গেছে গিয়া মাফ চাও। মানে কিতা কইতে চাইরা তুমি? দেখো তুমি চিন্তা করো। বুদ্ধি না থাকলে বুদ্ধি লও। আল্লাহ। ভাইসাব। না, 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 ঠিক আছে। বেশি বাড়ি গেছে রে বাপ, বেশি আঙ্গুল বেঁকা করা দিও না। বেশি যদি বাটিয়া টানো, জো ছিড়ি দিব, বাটিয়া ছিড়ি দিব। ভাইসাব, আমি কইছিলাম না, বুলে সুজা আঙ্গুলে ঘি উঠে না, আঙ্গুল একটু বেঁকা করা লাগে। ও একটু বেঁকা করাই, বুঝছো নি, আইজকু প্রমাণ।